มาเด้อจ้า กินข้าวแลงกับแม่ใหญ่ ตำบักแตงจ้า ปิ้งปลา แล้วก็กินกับผักสลัดสดนี่ล่ะจ้าพี่น้องเอ้ย แซ่บอยู่ ตำบักแตงโดนๆ กินเทื่อ แซ่บแซ่บจ้าพี่น้อง มันก็สิแซ่บกับน้ำปลาแดกนี่ล่ะเนาะจ้าพี่น้องเนาะ ถ้าน้ำปลาแดกเฮาแซ่บมันก็แซ่บ ตำหยังมันก็แซ่บ ก็กินสลัดได้หลายจ้าพี่น้อง มันจั่งระบายดีเนาะ เฮาอายุหลายล่ะ เฮาสิมากินแบบอันแต่ซี้นแต่เนื้อก็บ่ได้ แม่ใหญ่ก็สิกินจั่งซี้ล่ะจ้ะ กินจั่งซี้ล่ะมันแซ่บกว่าเด้จ้ะพี่น้อง สมัยก่อนนี่ก็กินคักอยู่เด้อันซี้นเนื้อน่ะ แต่เดี๋ยวนี้ก็สิหันมากินอาหารบ้านเฮาเนี่ย มันจั่งแซ่บ ปลาก็ตอนหนึ่งจ้ะพี่น้อง ปลานิล ทอดปลานิลจ้ะ แต่ว่ามื้อนี้บ่กินข้าวจ้ะพี่น้อง กินแต่กับจ้ะ นี่ล่ะจ้ะพี่น้อง ขอบคุณหลายๆ เด้อจ้ะ ที่มารับชม